దగ్గు కొన్ని రకాల బ్యాక్టీరియా, వైరస్ల కారణంగా వస్తుంది. దగ్గు శరీరంలో ఉండే అలర్జీలకు సంకేతం. ముక్కు, నోటి ద్వారా లంగ్స్కి ఇన్ఫెక్షన్ సోకుతుంది. ఇది అంటువ్యాధి కూడా. దగ్గు నివారణకు వంటింటి చిట్కా వైద్యం. కావలసిన పదార్థాలు: అల్లం, తేనె, నిమ్మరసం. అల్లం శరీరాన్ని నిస్సత్తువకు లోను కాకుండా చేస్తుంది. ప్రాచీనకాలం నుండి జీర్ణ వ్యవస్థను మెరుగుపరిచే వైద్య విధానాలలో దీనిని ఉపయోగిస్తున్నారు. జలుబు, దగ్గు, విరేచనాలు, వాంతులు, అజీర్తి సమస్యలకు ఇది చక్కగా పనిచేస్తుంది. నిమ్మకాయ. నిమ్మకాయలో శరీరాన్ని, చర్మాన్ని ఉత్తేజపరిచే గుణాలు చాలా ఉన్నాయి. విటమిన్ సి, విటమిన్ బి6, విటమిన్ ఎ, విటమిన్ ఇ, కాపర్, జింక్ సమృద్ధిగా ఉంటాయి. తేనె. స్వచ్ఛమైన తేనె తేలికపాటి కాలిన గాయాలు, పుండ్లు, దురదలు, అలర్జీలు మానేలా చేస్తుంది. స్వచ్ఛమైన తేనె శిరోజాలకు చక్కటి కండీషనర్గా పనికొస్తుంది. అలాగే శిరోజాలకు మంచి మెరుపునిస్తుంది. ఇప్పుడు అల్లం తీసుకోండి. ఈ అల్లాన్ని తొక్కతీసి చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. సన్నగా కట్ చేసిన అల్లం ముక్కల్ని ఒక బౌల్లో వెయ్యండి. ఒక నిమ్మకాయ తీసుకుని దాన్ని ఇలా తురమాలి. ఒక గిన్నెలో కొన్ని నీళ్లు తీసుకుని మరిగించాలి. ఈ మరిగిన నీళ్లలో అల్లం ముక్కలు, అలాగే తురిమిన నిమ్మకాయ వెయ్యాలి. ఈ మిశ్రమాన్ని బాగా మరగనివ్వాలి. ఆ తర్వాత దీన్ని బాగా చల్లారనివ్వాలి. ఈ మరిగిన నీళ్లను పక్కన పెట్టుకోవాలి. ఒక గిన్నెలో కొంచెం తేనె వెయ్యాలి. దీన్ని కాస్త వేడి చెయ్యాలి. అంతేకాని మరగపెట్టకూడదు. ఇప్పుడు ఇందాక సిద్ధం చేసుకున్న అల్లం, నిమ్మతురుము కలిపిన వేడి నీటిని ఈ బౌల్లో కలపాలి. దీంట్లో కొంచెం నిమ్మరసం వేసి బాగా కలపాలి. దీన్ని బాగా కలపాలి. ఇప్పుడు సన్నటి సెగమీద వేడిచేయాలి. చల్లారాక ఒక బాటిల్లో పొయ్యాలి. ఇప్పుడు దగ్గుమందు రెడీ. ఈ దగ్గుమందును అర టీస్పూన్ లేదా 1 టీస్పూన్ ప్రతిరోజు 2 గంటలకొకసారి 1 నుండి 5 ఏళ్ల వయసు పిల్లలకి తాగించాలి. అలాగే 1 లేదా 2 టీస్పూన్లు 5 నుండి 12 ఏళ్ల వయసున్న పిల్లలకు ప్రతిరోజు 2 గంటలకొకసారి పట్టించాలి. అలాగే 1 లేదా 2 టీస్పూన్లు పెద్దవాళ్లకి, 12 సంవత్సరాలు పైబడిన పిల్లలకి ప్రతి 2 గంటలకొకసారి తాగించాలి. మీకీ వీడియో గనక నచ్చితే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడాలనుకుంటే వెంటనే సబ్స్క్రైబ్ చేయండి. థాంక్యూ.